ప్రైజ్ లార్డ్. దేవుని ప్రశస్తమైన నామమునకు మహిమ కలుగునుగాక. ప్రభు నామమున మీ అందరికీ హృదయపూర్వక వందనాలు. ఈ ఉదయ కాలము దేవుని వాక్యాన్ని విందాం. యోబు గ్రంథము 19వ అధ్యాయము 14వ వచనము. నా బంధువులు నా యుద్ధకు రాకయున్నారు, నా ప్రాణ స్నేహితులు నన్ను మరిచిపోయి ఉన్నారు. ప్రియులరా, మరి భక్తుడైన యోబు మాట్లాడుతున్న మాటలండి. నా బంధువులు నా ప్రాణ స్నేహితులు. మరి మానవ జీవితంలో బంధువులు లేనివారంటూ ఎవరో ఉండరండి. ఎవరికొకరికి రక్త సంబంధులు, బంధువులు, స్నేహితులు ఉంటూ ఉంటారు. కొంతమందికి ప్రాణ స్నేహితులు కూడా ఉంటారండి. ఇక్కడ యోబుకి బంధువులు ఉన్నారు, యోబుకి ప్రాణ స్నేహితులు ఉన్నారండి. మరి అటువంటి వారు మర్చిపోయారు యోబుని. ఎందుకంటే యోబు యొక్క పరిస్థితిని బట్టి. ఎందుకంటే యోబు ఎన్నటికీ కూడా ప్రభువుని వదలటం లేదు, ఎన్నటికీ కూడా ప్రభువుని విడిచిపెట్టడం లేదు. ఎంత బాధపడుతున్నా, మరి బంధువులు వచ్చి ఎంత చెప్తున్నా, స్నేహితులు వచ్చి ఎంతగా మాట్లాడుతున్నా, ప్రేమిన వల్లరా దేవుడే నా సర్వస్వము, దేవుడే దేవుడే అంటూ ప్రేమిన వల్లరా పూర్తిగా దేవుడి మీద తను ఆధారపడ్డాడు. కావున ఒకసారి ఆలోచించండి. మరి అటువంటి పరిస్థితుల్లో యోబును అందరూ కూడా విడిచిపెట్టేశారండి. కానీ ఎవరు విడిచిపెట్టినా దేవుడు మాత్రం యోబును విడిచిపెట్టలేదు, యోబును మరిచిపోలేదండి. ఎందుకంటే పూర్తిగా యోబు దేవుని మీద ఆనుకున్నాడు కాబట్టి, ఆధారపడ్డాడు కాబట్టి. ఎందుకంటే తల్లి మరిచినా, తండ్రి విడిచినా నేను మరువని దేవుడును, విడువన దేవుణ్ణి అని యోబు జీవితంలో అది నెరవేరిందండి. ఎంత బాధపడినా ప్రియులరా అంత ఆశీర్వాదాన్ని పొందుకున్నాడు. ఏ బంధువైతే విడిచిపెట్టి వెళ్ళాడో ఆ బంధువులే మరలా యోబు దగ్గరికి తిరిగి వచ్చారు. ఏ స్నేహితులైతే తనను మర్చిపోయారో ఆ స్నేహితుల కొరకు యోబు ప్రార్థన చేశాడండి. ఎందుకంటే తనను మర్చిపోయిన తను మాత్రం వారిని మర్చిపోలేదండి. అదే దేవుని ప్రేమ. దేవుని ప్రేమ అంతేనండి. ప్రతి ఒక్కరిని కూడా క్షమించేది, ప్రేమించేది. కావున యోబు అటువంటి ప్రేమను కలిగి ఉన్నాడు. యోబు జీవితంలో ప్రేమైన వల్ల దేవుని యందలి విశ్వాసము, దేవుని పట్ల చక్కటి ప్రేమ, దేవుని యందు భయభక్తులు, దేవుడు తనకిచ్చిన పరిశుద్ధత, యథార్థత, ఇవన్నీ కూడా తనకి కలిగి ఉన్నాడు. కావుని అవే తనకి తోడుగా ఉన్నాయి. ఆ కష్టకాలంలో ప్రియమైన వల్లరా ఎవరు తనని విడిచిపెట్టేసినా అవి మాత్రము తన దగ్గర నుంచి పోలేదండి. అవి తనకి చాలా స్థిరముగా, శాశ్వతముగా ఉన్నాయి. దేవుడు మిమ్మల్ని దీవించునుగాక. ఆమేన్.